코골이와 코막힘 때문에 힘드셨죠? 이제 코몽코몽 비강 확장기로 편안하게 숨 쉬어보세요. 인체공학적으로 설계되어 착용감도 아주 편안하답니다. 100% 국내 생산 플래티넘 경화 실리콘으로 안심하고 사용할 수 있어요. 코막힘으로 답답하거나 잠들기 전, 운동할 때 숨쉬기 힘들다면 코몽코몽을 찾아주세요. 2주 무료 체험도 준비되어 있답니다. 실제 사용 후기를 살짝 보여드릴게요. 코골이 소리가 줄었어요. 운동할 때 숨쉬기 편해졌어요. 착용감이 생각보다 편하네요. 비강 확장기를 처음 써봤는데 코에 이물감 없이 자연스럽게 코 속을 넓혀주는 느낌이라 신기했어요. 코골이 방지 효과가 바로 나타나진 않았지만 전보다 조용해진 것 같아 꾸준히 사용해 보려고요. 무엇보다 국내 생산이라 믿음이 가요. 코막힘 때문에 잠을 설쳤는데 이제 푹 잘 수 있게 됐다는 후기도 있어요. 아침에 일어날 때 활력이 넘치고 컨디션도 좋다는 이야기에 제가 다 기분이 좋아지네요. 2단 지지 설계 덕분에 안정적인 착용감은 기본이랍니다. 코골이와 수면 부족으로 고생하는 분들께 강력 추천해요.